네, 여러분 간밤에 편히 주무셨습니까? 심한 코골이 때문에 본인뿐만 아니라 가족들도 잠을 설쳤다면 이 시간 주목해 보시죠. 오늘 건강 365에서는 수면의 질을 높이는 코골이 치료법 준비했습니다. 드르렁 소리 한번 요란하죠. 코골이는 잠을 자는 동안 공기가 코와 입으로 드나들 때 기도나 입천장이 떨려서 나는 소리인데요. 60세에 이르면 남성의 60%, 여성의 40%가 코를 곤다고 합니다. 수면 중의 코골이는 목젖 뒤의 기도 부위가 좁아지면서 늘어진 목젖과 주변의 살들이 공기 흐름에 진동을 일으켜 발생하는 잡음으로 피곤하거나 음주, 수면제 등을 복용했을 때 증상이 더 심해지게 됩니다. 코골이를 단순한 습관이나 불편함 정도로만 생각하는 분들 계신데요. 하지만 코골이가 심해지면 순간 호흡이 멎는 수면 무호흡증으로 이어질 수 있습니다. 코골이가 심하면 수면 중 호흡 정지가 자주 발생하는 수면 무호흡증이 동반됩니다. 수면 무호흡증에 의해 체내의 산소 공급이 줄어들고 심장 박동과 혈압이 불안정해지며 뇌와 심장 등으로의 산소 공급이 저하되어 부정맥, 고혈압, 심장질환, 뇌졸중, 폐질환 등을 유발할 수 있습니다. 코골이로 인해 제대로 잠을 자지 못해서 피로감, 주간 졸림증, 그리고 이로 인한 운전 및 작업 중 사고 증가, 합숙 능력 저하, 발기부전 등도 유발하게 됩니다. 코골이 때문에 수술을 받은 환자는 한 해 3,570명에 달합니다. 전체 환자의 86%가 남성이었는데 비만, 음주 등이 영향을 주는 경우가 많기 때문입니다. 코골이의 치료 방법 중 비수술적인 방법은 옆으로 잠을 자거나 체중 감량, 금주, 금연을 하고 수면 시 양압기나 구강내 장치를 사용할 수 있습니다. 수술적인 방법은 코막힘을 교정하는 비중격 교정술, 축농증 수술, 비우성 비움 수술 등과 늘어진 목젖과 주변 살들을 넓혀주는 구개 인두 성형술 등이 있습니다. 코골이 수술이 무조건 능사는 아닙니다. 전체 코골이 환자 가운데 3분의 1만 수술이 필요하다고 하는데요. 코골이 수술 전에 생활습관 교정이 더 우선입니다. 코골이와 수면무호흡증을 예방하기 위해서는 체중 조절, 금주, 금연이 가장 중요하고 이를 위해 평소에 꾸준한 운동과 식이요법으로 관리를 해야 합니다. 음주, 특히 밤늦은 음주는 꼭 피해야 합니다. 코골이와 수면 무호흡증은 수면 장애에만 그치지 않습니다. 각종 성인병은 물론 어린이의 경우 학습장애, 안면 기형을 불러올 수 있습니다. 건강 365였습니다.